ఓం శ్రీమాత్రే నమః. ఓం శ్రీమాత్రే నమః. ఓం శ్రీమాత్రే నమః. ఓం శ్రీ మహాగణాధిపతయే నమః. ఓం శ్రీ మహాగణాధిపతయే నమః. ఓం శ్రీ మహాగణాధిపతయే నమః. విద్యార్థులలో మెమరీ పవర్ ఎలాగా క్రియేట్ చేయాలి, విద్యార్థుల్లో జ్ఞాపక శక్తి ఏ విధంగా చదివితే గుర్తుంటుంది, సబ్జెక్టు మ్యాథమెటిక్స్లో మెళకువల గురించి విద్యార్థులు చాలా బాగా చూస్తున్నారు వీడియోస్. మ్యాథ్స్లో మెయిన్ మనకి బేసిక్స్, ఫండమెంటల్స్, బేసిక్స్ మనకి ఉంటే కానీ మ్యాథ్స్ మనకి రాదు. మ్యాథ్స్లో ఎప్పుడు కూడా ప్రాక్టీస్ వెరీ మోస్ట్ ఇంపార్టెంట్. ఎవ్రీ సెకండ్ అండ్ మినిట్, ప్రతి నిమిషానికి కూడా మనం మ్యాథ్స్లో చేసింది ఎప్పటికీ కూడా మనం చేస్తూ ఉండాలి. పేపర్స్ మీద, స్లేట్ మీద, వేస్ట్ పేపర్స్ మీద, బ్లాక్ బోర్డు మీద చేస్తే కనుక మనకు మ్యాథ్స్లో పొట్టు అనేది రాదు. ఉదాహరణకు ఆల్జిబ్రికల్ ఫార్ములాస్ ఉన్నాయనుకో, a+b² = a² + b² + 2ab, a - b² = a² - 2ab + b². ఈ విధంగా a+b³ a-b³ a⁴ 1, a⁴ లేదా m⁴, d⁴, ఏదైనా ఘాతాంకాలలో ప్రిన్సిపల్స్ వస్తే కానీ మీకు మ్యాథ్స్ రాదు. ఘాతాంకాలు చాలా డిఫికల్టీగా ఉంటాయి. మెయిన్ ప్రిన్సిపల్స్ a⁻⁻ = 1/a, a² × a² = a⁴ a⁻1 = 1/a, m⁻1 = 1/m. ఈ విధంగా మ్యాథ్స్ మీద కొట్టుంటే కానీ మీకు మ్యాథ్స్ వంట పట్టదు. ఆల్జిబ్రికల్ ఫార్ములాస్ a+b × a - b = a² - b². రూట్లు, స్క్వేర్ రూట్స్, sin θ, cos θ, tan θ, cosecant θ, secant θ, sin θ. ఉదాహరణ ట్రైనామెట్రికల్ ఫంక్షన్స్లో ఎన్ని ఉన్నాయి? 6 ఫంక్షన్స్ ఉన్నాయి. ఈ 6 ఫంక్షన్స్తో వస్తే కానీ మీకు ట్రిగనామెట్రీ రాదు. ట్రిగనామెట్రీలో ఎప్పుడు కూడా మెయిన్ బేసిక్స్, ఫండమెంటల్స్ ఏంటంటే sin θ, cos θ, tan θ, cosecant θ, secant θ, cot θ. ఈ 6 ఫంక్షన్స్తో మీరు నేర్చుకుంటే మ్యాథ్స్లో చాలా బాగా ట్రిగనామెట్రీలో రాణించవచ్చు. ట్రిగనామెట్రీలో రాణించాలంటే ఎవ్రీడే యూ షుడ్ బి ప్రాక్టీస్. every 2 days, 3 days, వీక్లీ ట్వైస్ ఆర్ థ్రైస్ ప్రాక్టీస్ చేస్తే కానీ మీకు మ్యాథ్స్ రాదు. ఆల్జిబ్రికల్ ఫార్ములాస్ గురించి చెప్పారు మాస్టర్, ఏ విధంగా చదివితే కానీ మా మ్యాథ్స్ రావట్లేదు అని చాలామంది అంటున్నారు. రూట్స్లో ఏ విధంగా సాల్వ్ చేయాలి, √x² = x, √a² = a, ఈ విధంగా. అలాగే మనం టేబుల్స్ ప్రిపేర్ అయ్యేటప్పుడు ఎప్పుడు కూడా 2 నుంచి 10 వరకు చదువుతూ ఉన్నారు 8th క్లాస్ 7th క్లాస్ విద్యార్థులు. ఆ విధంగా చదివితే మీకు రాదు. 2 నుంచి 20, 2 × 1 = 2 = 2, 2 × 20 = 40. ఆ విధంగా 3 టేబుల్, 3 × 1 = 3 = 3, 3 × 20 = 60. 20s వరకు కూడా మీరు ఆ టేబుల్స్ నేర్చుకుంటే కానీ మనకి వంట పట్టదు మ్యాథ్స్లో మెయిన్ ఫండమెంటల్స్ ఏంటంటే 2 టేబుల్, 3 టేబుల్, 4 టేబుల్. ఒక అబ్బాయిని పిలిస్తే ఎన్ని టేబుల్స్ అన్నా చెప్పేస్తాను మాస్టర్ అన్నాడు 8th క్లాస్ 7thలో. ఎలా చెప్తున్నావు అని నేను ఈజీ ప్రాసెస్లో చెప్తే 20 టేబుల్ వరకు ఎక్కాల బుక్లో ఉన్నాయి, 21 టేబుల్, 22 టేబుల్, 23 టేబుల్, ఏ టేబుల్ అన్నా చెప్పేస్తానని వాడు మైండ్లోనే కాలిక్యులేషన్ చేసేసుకుని చెప్తున్నాడు. ఓహో, వెరీ వెరీ జీనియస్, ఐ అప్రిషియేట్. నేను అభినందించి ఆడికి రోజు నేను పెన్సిల్, పెన్ను కొనిస్తే వాళ్ళు ఇంకా ఒక జిజ్ఞాస అనేది బాగా రేకెత్తింది. వాడు మంచి మ్యాథ్స్లో ఇప్పుడు బేసిక్స్లోని రూట్స్ కడతవే కాదు, పెద్ద పెద్ద సమ్స్ కూడా చేసేస్తున్నాడు వాడు. నిజంగా ఒరే అప్రిషియేటివ్ రా, నువ్వు చాలా పైకి రాణిస్తావు అంటే. ఆ అబ్బాయి ఇప్పుడు మంచి పెద్ద అకాడమీ పెట్టి మంచి లక్షల్లో ఎర్న్ చేస్తున్నాడు మనీ. రాజమండ్రిలో నందం గణరాజ సెంటర్లో. ఆ అబ్బాయి పేరు కొండేపూడి వీరరంగ సత్యనారాయణ, పేరు నాని. చాలా చక్కగా చదివేవాడు. అలాంటి విద్యార్థులు ఒక 5 మంది ఉన్నారు నా దగ్గర, చాలా బాగా రాణిస్తున్నారు. వాళ్ళు సివిల్స్కి వెళ్ళండిరా మీరు,
గ్రూప్ 1 ప్రిపేర్ అయితే మీరు బాగా మీరు మంచి మంచి ఉన్నత శిఖరాలు అధిరోహించడానికి ఉంటుంది అని చెప్పాను. వాళ్ళు కూడా ప్రిపరేషన్లో ఉన్నారు, చదువుతున్నాం సార్ అని అంటున్నారు. మెయిన్ బేసిక్స్, మ్యాథ్స్లో బేసిక్స్ వస్తే కానీ మీకు సమ్ అనేది, కాన్సెప్ట్ అనేది మీకు అర్థం అవ్వదు. మీరు మెయిన్ బేసిక్స్లోని మీరు రాణించాలంటే ఆల్జిబ్రికల్ ఫార్ములాస్ ముందు a+b² a+b², a+b ఇంటూ a-b, a+b³ a-b³ a³ + b³ ఎంత, a³ - b³ ఎంత, ఈ విధమైన ఆల్జిబ్రికల్ ఫార్ములాస్ మీకు వస్తే కనుక రాదు. ట్రిగనామెట్రికల్ ఫంక్షన్స్ చాలా డిఫికల్ట్గా ఉన్నాయి మాస్టర్, ఏ విధంగా సాధన చేస్తే వస్తున్నాయి అని అడుగుతున్నారు. ట్రిగనామెట్రికల్ ఫంక్షన్స్ ఒకరోజు 2 రోజులు మీరు మ్యాథ్స్ టెస్ట్ దగ్గర కూర్చుంటే రాదు. మీరు ట్రిగనామెట్రికల్ ఫంక్షన్స్ నేర్చుకోవాలంటే ముందు మెయిన్ మనకి సైన్ తీటా, కాస్ తీటా, ట్యాన్ తీటా, కొసెకంట్ తీటా, సీకెంట్ తీటా 6 ఫంక్షన్స్తో రావాలి. 6 ఫంక్షన్స్తో వచ్చి మీరు రెక్టాంగిల్ వేయాలి. రెక్టాంగిల్ ఏ విధంగా వేయాలి, అది ఏ విధంగా AC² = AB² + BC² ఏ విధంగా క్రియేట్ చేస్తే మీకు ఆన్సర్స్ వస్తున్నాయి, ఇది ఈజీ ప్రాసెస్లో మీకు నేర్చుకుంటే కానీ మీకు అర్థం అవ్వదు. మ్యాథ్స్లో మనం పొట్టు పెడితే చాలా చక్కగా వస్తాయి. మా కోఆర్డినేట్ జామెట్రీ అది ఏ విధంగా చదివితే మాకు వస్తాయని విద్యార్థులు ఫోన్ చేసి అడుగుతున్నారు. నేను ఈజీ ప్రాసెస్లో మీకు అర్థమయ్యే రీతిలో చెప్తాను. ముందు మీరు 2 టేబుల్ 3 టేబుల్ 2 టేబుల్ నుంచి మినిమం 20 టేబుల్స్ వరకు మీకు నేర్చుకుంటే కానీ మ్యాథ్స్ ఫీడ్ అవ్వదు. ముందు మీరు రోజు కూడా ఎవ్రీడే టేబుల్స్ మీద ప్రాక్టీస్ పెట్టండి, మీరు చాలా చక్కగా బాగా రాణిస్తారు. అలాగే ఈ ఫార్ములాస్ సంబంధించిన ఒక బుక్ కొనండి. ఆ బుక్ కొన్ని రోజు కూడా వేస్ట్ పేపర్స్ మీద మీరు ప్రాక్టీస్ చేస్తే మీకు మ్యాథ్స్లో బాగా మంచి మార్కులు వస్తాయి. మీకు రాకపోతే నా ఫోన్ నెంబర్ మీకు నేను ఇస్తున్నాను కింద, ఆ ఫోన్ నెంబర్కి చెయ్యండి, మీకు టెక్నిక్స్ నేను చెప్తాను. థ్యాంక్ యూ ఆల్ ఫ్రెండ్స్, ప్లీజ్ సబ్స్క్రైబ్ ద ఛానల్. థ్యాంక్ యూ వెరీ మచ్.